నమస్తే ఎంఎస్టీవీ న్యూస్ కి స్వాగతం. అనంతపురం జిల్లా గుడిబండ మండలంలో నారా చంద్రబాబు నాయుడు సతీమణిని కించపరిచే విధంగా మాట్లాడిన వైసీపీ ఎమ్మెల్యే అంబటి రాంబాబు మంత్రి కొడాలి నానిని వ్యతిరేకిస్తూ తెలుగుదేశం పార్టీ మండల కన్వీనర్ మద్దనకుంట తెలుగు యువత అధ్యక్షులు దుర్గేష్, అడ్వకేట్ శివకుమార్, మాజీ ఎంపీపీ సన్నీ రప్ప, బూత్ కమిటీ మెంబర్ సీఎం చిత్ర మరియు తెలుగుదేశం పార్టీ కార్యకర్తలు నందమూరి తారక రామారావు విగ్రహం వద్ద భారీగా కార్యకర్తలు వచ్చి తెలుగుదేశం పార్టీ నాయకులు మహాధర్నా నిర్వహించారు. మేము 63 మంది ఉన్నప్పటికీ మేము అసెంబ్లీకి పోలేదు. 23 మంది ఉన్నాయి, ఈయన అసెంబ్లీకి వస్తాడు. అసెంబ్లీకి వస్తే మన యొక్క లోపాలు ఈ రాష్ట్ర ప్రజలకి తెలియజేసిన ఒక దురుద్దేశంతో ఈయన అసెంబ్లీకి రాకూడదని కంకణం కట్టుకొని ఆయన ఒక మాట అంటాడు. ఒక ముఖ్యమంత్రి, రాష్ట్ర ముఖ్యమంత్రి మాట్లాడే మాటైనా ఇది. తాగుబోతులు కూడా ఈ మాట మాట్లాడు. కుప్పం ఓడిపోయిన తర్వాత చంద్రబాబు నాయుడు సైకో పద్ధతి కాదంటే ఇంకేమి ఇంతకంటే నిదర్శనం ఏముంది? ఇది సైకో కాదా? ఈ సైకోత్వానికి దగ్గరలోనే రద్దు చేస్తాం. ఈ ప్రభుత్వం త్వరలోనే పడిపోతుంది. ఈ అసెంబ్లీలో సాక్షాత్ అసెంబ్లీలో ప్రజల సమస్యలపై పోరాటం చేయకుండా తాగుబోతుల్లాగా పుట్టుక గురించి మాట్లాడతారా? మీ అమ్మకు పుట్టి ఉంటే నా కొడుకులు ఎవరో ఈ విధమైన మాటలు మాట్లాడరని మీరు ఆ రకంగా పుట్టారు కాబట్టి, ఆయన అట్లా అన్నారు కాబట్టి మేము తీవ్రంగా గడుస్తున్నాం. మాకు సంస్కారం అడ్డొస్తుంది. తెలుగుదేశం పార్టీ క్రమశిక్షణ పార్టీ, మీకంటే ఎక్కువ మాట్లాడగలం మేము. అయితే మేము మాట్లాడడం. మీరు ఆ రకంగా పుట్టినారు కాబట్టి మా నాయకుడిని అట్లా అన్నారు. మా నాయకుడు జాతీయ తెలుగుదేశం పార్టీ అధ్యక్షులు శ్రీమన్ నారా చంద్రబాబు నాయుడు మామ ఈ పార్టీ పెట్టిన నందమూరి తారక రామారావు కూతురిని మీరు అవమానించినారు. ఈ పతనం నిన్ననే స్టార్ట్ అయింది. వైఎస్ఆర్సీపీ పతనం నిన్న స్టార్ట్ అయింది కాబట్టి మా నాయుడు శపథం చేసినాడు. కార్యకర్తలు ఎవరు ధైర్యపడాల్సిన అవసరం లేదు. మా నాయకుడి కంటి చుక్క బాధతో వచ్చిన తప్ప భయంతో కాదు, భయపడే వ్యక్తి కాదు. మా నాయకుడు అసెంబ్లీలో పార్టీ చూచినాడు. ఇంకసారి వస్తే అసెంబ్లీకి నేను ముఖ్యమంత్రిని అయ్యే అడుగు పెడతానని చెప్పినాడు. ఆ మాటకు మనంతరం కట్టుబడి ఉండాలా, మనంతరం కలిసికట్టుగా పనిచేయాలా. నారా చంద్రబాబు నాయుడుని ముఖ్యమంత్రికి చేసి అసెంబ్లీకి పంపించి ఈ క్యాబినెట్ నా కొడుకులను ఒక్కొక్కరిని బట్టలు తీసే కొట్టే విధంగా తెలియజేస్తూ జై చంద్రబాబు నాయుడు, జై తెలుగుదేశం, జై అన్నా ఎన్టీఆర్.